সিলেটো হিরবার আরম্ভ অইছে করোনার টিকা দেওয়া। মঙ্গলবার বিয়ান থাকি সিলেটর উসমানী মেডিকেলো টিকা দেওয়ার লাগি মানুষর ভিড় আছিল। সিলেটর উসমানী মেডিকেল আর পুলিশ লাইন হাসপাতালো দেওয়া অর টিকা। সিলেট টাউনো দেওয়া অর আমেরিকার মডার্না আর টাউনর বাইরে দেওয়া অর চীনর সাইনোফার্ম টিকা। খবর লইয়া জানা গেছে, সিলেট টাউন এলাকার মানষর লাগি আমেরিকার মডার্নার 19,200 ডোজ টিকা আইছে। আইজ মঙ্গলবার থাকি আরম্ভ অইছে অউ টিকা অকল দেওয়ার কাম। যারা রেজিস্ট্রেশন করছইন, তারার মোবাইলো মেসেজ গেলে টিকা দেওয়াত যাইতা পারবা। এমনে টিকা দেওয়ার লাগি লাইন ধরলে অইতো নায়। সিলেট সিটি কর্পোরেশনর chief medical officer doctor Mohammad জাহিদুল ইসলামে জানাইছইন, টাউন এলাকার মানষর সুবিধার লাগি টিকার সেন্টার বাড়ানির অনুমতি চাওয়া অইছে স্বাস্থ্য অধিদপ্তরো। ই অনুমতি পাওয়া গেলে ওয়ার্ডে ওয়ার্ডে বাটিয়া আরও সেন্টার অকলো টিকা দেওয়ার কাম আরম্ভ অইবো। সিলেটর civil surgeon doctor Premananda মণ্ডলে কইছইন, সিলেট জেলার 12টা উপজেলার 12টা সেন্টারো গেছে কাইল সোমবার থাকি টিকা দেওয়া চলের। উপজেলা অকলো দেওয়া অর চীনর সাইনোফার্মার টিকা। তাইন জানাইছইন, উপজেলা অকলো আমেরিকার মডার্না টিকা ইগুন স্টক করিয়া রাখার মতো কুনু ব্যবস্থা নাই, এরলাগি ইতা এলাকা অকলো চীনর টিকা দেওয়া অইছে। গেছে রবিবার সিলেটো 64,200 ডোজ টিকা আইছে। এর মাঝে আমেরিকার মডার্না অইলো 19,200 আর চীনর সাইনোফার্ম টিকা 45,000 ডোজ।